ดีพี่น้อง สบายดีสุขุสุคน สุหม่องสุบ่อน สบายดียามสวย ใกล้สิเพลแล้วได้พี่น้อง เอ้า พวกมันสิติดไหม เจ้าก็ยังหลั่งมาอยู่เลยพี่น้อง มากินทาน อันนี้สิเป็นทางบ้านเราได้ บ้านเกิดเรา บ้านเกิดเราก็เพิ่นแหละ บ้านดอนหวาย บ้านดอนหวายทางบ้านสิบังเฮียงเพิ่นแหละเราอะ ดอนหวาย ทางใต้ ลูกชาย ลูกชายนั่นก็มาฮอด ลูกชายมาฮอดแล้ว เป็นไงสิลูกชายน้อย ใช่ ใช่ เนี่ย ใช่ มันก็ใหญ่ไวอยู่เนาะ มันก็ สูงเลย ใจมันบ่ได้ไป ไป ยังไม่ทันเข้าใจได้ มันอยู่ตู้อีกเนาะ มันก็เลย นางก็บ่จักเลย บ่มีผู้บอกมัน แม่ ลูกชายมาแต่ทำงานนี่ คอยได้มาบ่ทันเห็นใจ ลูกชายผู้น้อย นั่นลูกสาว นี่น้องสาว มันก็บ่ได้หลายจักเทื่อแล้วลูก ไม่เอากระโตกมาแล้ว ย่อเขาแล้ว ย่อเขา ย่อเขาแขกแล้ว มาตักดาดหมู อบหมู บ่แม่นดาดหมู อบหมู แกงหน่อไม้ อาหาร ตำบักหุ่ง คนก็บ่หลายปานใดดอก แต่คนก็บ่หลายปานใดนะ ก็เนื่องจากว่าเนาะ ยามฟ้ายามฝน แล้วก็เสียเมื่อวานนี่เนาะ มื้อนี้ผัดปงหั้นเด้ ก็บ่หลายปานใดเนาะ ทางนี้ ก็ทางนั้นเต็นท์หนึ่ง โอ้ย ห่วยนั่นละเจ๊ ย่านดีเจ๊ เจ๊ครับเจ๊ ให้เขาเจ้ามาขายหยังอันนั้น สาละวนกันพี่น้อง ทางครัว ตำบักหุ่ง เคลื่อนแล้วพี่น้อง เกียมเคลื่อนศพเลย เขาเจ้ารื้อ เขาเจ้ารื้อหุบเต็นท์ หุบเต็นท์ออกแต่ทาง เขาเจ้าเกียมสิเคลื่อนศพเลย ผู้อยู่กลางนะอย่าซิกเด้อ ผู้อยู่กลางนะเด้อ คือแล้วเป็นจั่วนะ เจ้าเอิ้น อย่าซิกเด้อ เป็นจั่วนะ เขาไอ้ซั่วอยู่นะ อย่าซิกเด้อ อันนี้บวชแล้วเด้อ เออ คือแล้ว คือแล้ว เออ พี่แล้วไปพี่ได้ มันจะมันโง่บ่ได้นะ ที่มันหักศอกมาแล้วยังบ่ได้ แม่น แม่น พูดแล้ว อันนั่นแหละยังว่านะ คือแล้วยังว่าบ่ให้ซิกอยู่ยังว่า บ่ให้ซิกแล้วจั่วเอิ้นนี่ เกียมเคลื่อนศพแล้ว ชิลวัตรทองซ้ายเห็นเด้ เออ ทองซ้ายก็ฉลาดเด้อ ชิลวัตรทองซ้ายก็ฉลาดได้ ไปจูงเอาอัน เคลื่อนศพไปป่าช้า แต่คนกะบ่หลายปานใดพี่น้องเอ้ย เพราะว่ามันกะทันหันเนาะ เสียมาคำมื้อวานนี่ เอาลงมื้อนี้หั้นนะ มันกะกะทันหันแหละ ผู้ฮู้ผู้บ่ฮู้หั้นแหละ ผู้ฮู้จักผู้บ่ฮู้จัก หน้าเพิ่นปัดอยู่ใกล้ เพิ่นเลยเอาไปป่าช้า เอา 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 สาด สาด เออ ถิ่ม ถิ่ม เออ เอาถิ่มนะแม่มาบ้าน นี่นะ เออ เออ สังกะสีกับแป้นนะ นั่น นั่น ไอ้ลั่น เอาแหน่คันแป้งนะ อ่ะ เออ เอาไปถิ่มเลย ใส่รถไปเลยลูก เกิดหม่องดีเทิงสุขพู้นแหละ บ่อนเขาบ่ได้หาปลาบ่ได้ซื้อพู้นเด้อ ตาเมาเอ้ย ชาตินี่หาแต่อยู่แต่กินลาวน่ะ ดุดุ หาเห็ดหาฮอน หากบหาเขียด หาหยอกหาเยือง ดุอีหลีเลย ยัง ของก็ยังเอาให้ลาวไปหาเยือง ใช้หลักของเขาให้อยู่ ฮะ เอาให้บ่ อันเด่นน่ะนะ ของตั้งของงอกเนี่ยนะ หั่นน่ะนะ สาด สาดเป็นปู เป็นปูบ่ เอาจากของ ของกับไฟโคมบ่ได้เกี่ยวให้พ่อมี คนเดียวมันเบิดแล้วบ่ โอ้ เอาของให้ เอาโคมให้ ลาวอันดุเด้ ลาวไปเยืองเด้ ลาวมักเยือง ป๊าด ตัวบังเลยแล้วอ่ะ อันนั้นไปเยืองกบไปขายแล้วอ่ะ โอ้ ป้าก็คักอยู่เด้ ลาวไปเยืองกบไปขายว่าซั่น ผู้ป้าก็คักอยู่เด้ มีแล้ว มีแล้ว อ้วกมีแล้วนะรถแม่ค้านะคะ เอาไป เอาไป เอาขาแน่นนะเด้อ เด้อ ขาแน่นนะมาเด้อ ได้แหละ สายแดนว่าซั่น สายแดนมันบ่ทันได้ขึ้นลงแข้งลงขา มันเลยสิไปแดนได้ มันก็ต้องมายั่วก่อนแล้ว มาอ้อยก่อนฮะ สงสารน้องเมีย ไป เกิดหม่องดีเทิงสุขพุ้นแหละ โอ้ ผู้ป้าแห่งขังมาบอกเลขอยู่เด้อว่าซั่น เมียน่ะก็เป็นอันเมื่อย เป็นเม็ดเป็นหมอย บีบคั้นเอาเมียก็สองเทื่อเลย เดือนแล้ว ไปผู้เมือแล้วยามเวียก ยามเวียกยามไฮ่ยามนา งัวควายไปเขา กะสะทางไปกะป๊าดโคตรเปื้อน โหดโหดได้ ทางไปกะเปื้อนอีหลี ฝนตกเนาะ ตาก็บ่ได้ไปดอก ส่งส่ำนี้แหละ ไปเกิดดีเทิงสุขเด้อ สวรรค์ชั้นฟ้าพุ้นแหละ ภพภูมิที่ดี เขาบ่ได้หาปลา บ่ได้ซื้อกันแหละ เมียน่ะก็เป็นเม็ดเป็นหมอย บีบคั้นเอาสองเทื่อสามเทื่อ เป็นสะวอย อันนี้ก็อุ่นแล้วกินไว้ตอนแลงว่าซั่น มาแต่ป่า